সবরে ধন্যবাদ ও আমন্ত্রণ জানাইরাম আমরার অউ লাইভটা দেখার লাগি। আমরা সিলেট নগরীর জিন্দাবাজার পয়েন্ট থাকি আপনারারে এই লাইভটা দেখাইরাম। আপনারা দেখরা আজকের সিলেট নগরী। পবিত্র রমজান মাস, রমজান মাসর রহমতর 10 দিন শেষ অই গেছে। এখন নাজাতর 10 দিন শুরু অইছে এবং এই পবিত্র রহমত বরকত নাজাতর মাস, এই মাসর অবস্থা সিলেট নগরীর, এই রমজানটা একটু ভিন্ন রমজান, আমরা সবেউ জানি। শুধু সারা বিশ্ব জুড়েও কিন্তু ভিন্ন, শুধু বাংলাদেশ নয়, সারা বিশ্ব জুড়েও এটা আতঙ্ক আছে, করোনা প্রতিরোধ আন্দোলন। যে মাসো মানুষ খুবই আনন্দ ফুর্তির সাথে নামাজ, রোজা, ইবাদত বন্দেগী করেন এবং পবিত্র রমজান মাস, এই মাসটা মসজিদো মানষে কাটাইন, দুপুর টাইম, ইফতারর আগর টাইম, সব টাইমগুলা। কিন্তু ঠিক এই রমজান মাসটা কিন্তু পৃথিবীর মাঝে এটা ভিন্ন একটা রমজান মাস। এরকম রমজান আর কোনোদিন পৃথিবীত আইছে না, অউ ফার্স্ট আইলো। আপনারা দেখরা সিলেটর প্রাণকেন্দ্র জিন্দাবাজার, আমরা একদম জিন্দাবাজার পয়েন্ট থাকি দেখাইরাম। এটা পূর্ব জিন্দাবাজার রোড। প্রত্যেকটা দোকান লাগাইল আছে এবং প্রায় 40 দিনর উপরে অই গেছে এই মার্কেটগুলা বন্ধ সিলেট নগরীর। লকডাউন চলের, সরকারর ছুটি চলের, করোনা প্রতিরোধ আন্দোলন চলের, তারপরও কিন্তু করোনা থামছে না, থামের না। করোনা ধারাবাহিকভাবে মানুষরে আক্রান্ত করে। সরকার ঘোষণা দিছইন, আগামী 10 মে থাকি মার্কেটগুলা খোলা অইবো এবং চাইরটা শর্ত দ্বারা এই মার্কেটটা চালু করা অইবো। চাইরটা শর্তর মাঝে তারা আছে সামাজিক দূরত্ব বজায় রাখতে অইবো, মার্কেটর সামনে হাত ধোয়ার ব্যবস্থা রাখতে অইবো। এই ধরনর চাইরটা শর্ত আছে। সেই শর্ত অনুযায়ী মার্কেট খোলার নির্দেশ দিছইন আগামী 10 মে থাকি। তো আমরা আশা করি আগামী 10 মে থাকি দেখমু দীর্ঘদিন পরে সিলেটর ভিন্ন একটা দৃশ্য। আপনারা আমরার লগে থাকউক্কা, আমরা আছি এখন লাইভো সিলেটর জিন্দাবাজার, মূল প্রাণকেন্দ্র সিলেটর। ব্লু ওয়াটার যেখানো আছে, আলহামরা যেখানো আছে, এই ধরনর মার্কেটগুলা যেখানো আছে, কাকলি মার্কেট আছে। এই যে মূল point city market আছে, আপনারা দেখরা সিলেট সিটি মার্কেট সহ সব মার্কেটগুলা কিন্তু এখানো আছে। যাই হোক, প্রিয় ভিউয়ার্স, নগরীর ছোট ছোট ব্যবসায়ী যারা আছেন, তারা কীভাবে ব্যবসা করে, এই বিষয়টা আমরা আপনাদের সামনে তুলিয়া ধরলাম। আজকে, কালকে থাকি বুঝি মসজিদ খোলা। এটা আসলে জানছি না মসজিদ খোলাটা, তবে আমরা যদি জানি অবশ্যই ভিডিও দিমু আপনারারে। বকুল মিয়া লেখছইন, "ধন্যবাদ আমির ভাই।" Thank you বকুল ভাই, অসংখ্য ধন্যবাদ জানাইলাম আপনারে। আপনে লগে থাকার লাগি আমরা অসংখ্য ধন্যবাদ জানাইলাম। সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজার থাকি আমরা আপনারারে দেখাইরাম ভিডিওটা। আপনারা যারা আছইন শেয়ার করবা আজকের সিলেট নগরীর দৃশ্যটা। হয়তো আগামী 10 তারিখর পরে এই দৃশ্য আমরা দেখাইতাম পারতাম নায়, যেহেতু মার্কেট খোলা অইযিবো, এই মার্কেটগুলা খোলা থাকবো। আজকে তো এই মার্কেট খোলা নাই। আমরা এখানো চাইরটা রাস্তার মুখো আছি, একটা অইলো পূর্ব জিন্দাবাজার রোড, ভারতখানা রোড এটা। আর হ্যালো, হ্যালো, জি ভাই, দিরাম ফোন 5টা মিনিট পরে, আমি একটা লাইভো আছি আর কি। আর আমি শেষ করি দিরাম। ঐতিহ্যবাহী জিন্দাবাজার, সিলেট জিন্দাবাজার। প্রিয় দর্শক, আমরা আজকে সিলেটর বন্দরবাজার থাকি আরেকটা দৃশ্য দেখাইমু, আপনারা লগে থাকবা। যারা আছইন, যারা কমেন্ট করা, তারার গেছে কৃতজ্ঞ। সিলেটের magazine TV subscribe করলে আরও কৃতজ্ঞ থাকবো আমরা। যারা করছইন, তারার গেছে আমরা কৃতজ্ঞ আছি। ভাই, আমি বহুদিন পর সিলেটর মাটি দেখলাম। আপনে আমরার লগে থাকলে সব সময় দেখতা পারবা। আপনে সিলেটর ম্যাগাজিন চ্যানেলটা সাবস্ক্রাইব করি রাখউক্কা, সিলেটর অলি গলি সব জাগা কিন্তু আপনে দেখতা পারবা। আশা করি সাবস্ক্রাইব করতে ভুলবা না, বেল আইকনও টিপা দিয়া রাখবা। আপনে আমরার চ্যানেলো হামাইলে বুঝতা পারবা যে আমরা সিলেটর কোন কোন জাগার ভিডিও দিছি। সিলেট, সুনামগঞ্জ, মৌলভীবাজার, হবিগঞ্জ, কোম্পানীগঞ্জ, বিয়ানীবাজার, বড়লেখা, সব জাগা কিন্তু আমরা দিছি। ছাতক, আমরা বিভিন্ন সময়। মকবুল হুসাইন ড্রাইভার, ধন্যবাদ, thank you. তারপরে শাহিন রহমান, আমার ট্রেনার সিলেট, সিলেট, সৌদি আরব, রিয়াদ থাকি দেখরাম। Thank you ভাই। প্রাণের সিলেট দেখউক্কা, আজকে হয়তো আমরা 10 তারিখর পর থাকি সিলেট আর দেখাইতাম পারতাম না, লকডাউন খুলি যিবো, মার্কেটগুলা খোলা থাকবো। সিলেট এটা, সিলেট এটা তথা বাংলাদেশর একটা ইতিহাস অইলো গি এটা। এর আগে ই ধরনর রমজানও আইছে না, এর আগে ইভাবে রমজান ছাড়াও ইভাবে কোনোদিন সরকারর নির্দেশে ই সরকারি প্রতিষ্ঠান সহ রাস্তাঘাট লকডাউন আছিল না। হয়তো মহান আল্লাহ রাব্বুল আলামিনে আমরারে রমজান মাসও মাফ করবা, আমরা বিশ্বাস করি আল্লাহ তাআলায় মাফ না করলে মাফ পাওয়া খুব কঠিন। এই মহামারী রোগ থাকি আল্লাহ তাআলায় আমরারে মাফ করতা। আমি ব্রাহ্মণবাড়িয়া থাকি দেখরাম। Thank you ভাই। শাহান আলী খান, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। প্রিয় দর্শক শ্রোতা, আমরা এই লাইভটা অখনো শেষ করি দিমু, আমরা আরো একটা লাইভ আপনারারে দিমু। আজকের সিলেট নগরী, আপনারা জানেন গতকালকে রাত প্রচুর বৃষ্টি অইছে, আজকে সকাল পর্যন্ত বৃষ্টি অইছে। তারপরও রাস্তা দেখউক্কা এবং মানুষ কিভাবে আছইন, সামাজিক দূরত্ব কতটুকু বজায় রাখরা, কিভাবে করোনা প্রতিরোধ আন্দোলনে অংশগ্রহণ কররা। আমরা বর্তমানে মানুষরে দুষিয়া লাভ নাই, কারণ প্রত্যেকটা মানুষর, অনেক, যারা কিছু ক্ষুদ্র ব্যবসায়ী, সাধারণ মানুষ, তারা অনেকটা কষ্ট পড়ি গেছইন অনেকদিন যাবৎ ঘরবন্দি অবস্থায়, যার ফলে রাস্তাত আইতে অর, বারাইতে অর। আর তো রমজান মাস, তো আল্লাহ তাআলায় আমরারে মাফ করতা আর এই মহামারী থাকি মুক্তি দিতা, আমরা আশা করলাম। আমরা আজকের ভিডিও অখানো শেষ করি দিলাম। আমরার লগে থাকউক্কা, আমরা বন্দরবাজারর একটা অবস্থা এবং পরিস্থিতি আপনারার গেছে তুলিয়া ধরমু। আমরা ইখানো অউ যে রাস্তা দেখাইলাম, পূর্ব জিন্দাবাজার বারুদখানা রুট, আর এটা অইলো গি বন্দর রুট, এটা অইলো গি জল্লারপাড় রুট, রিকাইবাজার রুট, এটা অইলো গি চৌহাট্টা রুট। মূল প্রাণকেন্দ্র জিন্দাবাজার, সিলেটর মূল প্রাণকেন্দ্র থাকি আমরা লাইভটা দিচ্ছি। বেশি করি শেয়ার করবা, যারা কমেন্ট করছইন তারার গেছে কৃতজ্ঞ। শাহেদ হাসান লেখছইন, "Keep going this good job. Thank you for New York." Thank you ভাই, নিউ ইয়র্ক থাকি দেখার লাগি। লগে থাকউক্কা, আমরা যাইরাম, সিলেটর বন্দরবাজারর অবস্থা দেখাইতাম। যাওয়ার আগে একটা কথা কইরাম, আপনারা সব নিরাপদে থাকউক্কা, সেফে থাকউক্কা, নিজে বাঁচউক্কা, অন্যরে বাঁচাউক্কা, নিজের পরিবাররে বাঁচাউক্কা। সরকারর নির্দেশ মানউক্কা, বিশ্ব স্বাস্থ্য সংস্থার নির্দেশ মানউক্কা। আপনে আমি আমরা সবাই মিলিয়া করোনা প্রতিরোধে অংশগ্রহণ করতাম, করোনা প্রতিরোধ করতাম এবং মহান আল্লাহ রাব্বুল আলামিনের গেছে আমরা পানা চাইতাম, আল্লাহ তাআলা আমরারে যেন এই মহামারী থাকি, এই গজব থাকি বাঁচাইয়া রাখইন। আমিন। যারা আছইন, like, comment, share করবা। বিদায় নিলাম, আবারও দেখা অইবো, কথা অইবো। হয়তো বা এই সিলেট আমরা আর দেখাইতাম পারতাম না, যার ফলে আজকে এটা দেখানি। যেহেতু সরকারর নির্দেশ আছে 10 মে, 10 তারিখ থাকি মার্কেটগুলো খোলা অইতো, এর লাগি আজকে এই সিলেটটা আমরা দেখাইলাম। আপনারা লগে থাকবা, কিন্তু আমরা লাইনটা কাটি দিলাম। বন্দরবাজার থাকি একটা ভিডিও গিয়া দিমু আপনারারে। বন্দরবাজার অবস্থা, মডেলিং আহমদ, মডেলিং আহমদ, আমি সৌদি থাকি দেখরাম। Thank you Ahmad ভাই। অবশ্যই আপনে মডার্ন মানুষ, এর লাগি মডেলিং আহমদ দাদা। অসংখ্য ধন্যবাদ, চ্যানেলটা সাবস্ক্রাইব করি রাখবা। আর যারা আমরার চ্যানেলো এখনো ঢুকছইন না, প্রোফাইলো হামাইয়া ঢুকবা, আমরার ভিডিওগুলা দেখবা, ভালা লাগলে কমেন্ট করবা, শেয়ার করবা। ধন্যবাদ। আপনারা যে যেখান থাকি দেখলা সবরে ধন্যবাদ জানাইয়া বিদায় নিলাম গি। ভালা থাকউক্কা, সুস্থ থাকউক্কা, লগে থাকউক্কা, আমরা আরেকটা ভিডিও দিরাম আপনারারে।